Hello，自家又見面哈，山口洋，威風。哈哈哈哈。今晡日啊咧，𠊎又彈條弦來分大自家聽啊咧。首先啊，哪位會有講錯，哪位會講毋好啊，乜請大自家乜多多原諒啊，莫怪𠊎啦，後生人吼。聽真真𠊎這條弦啊咧。彎弓，刻彎弓啊咧，該肚个咧，一隻紅蝦公啊，該係麼个東西？麼儕有知啊？聽清楚無？彎弓，刻彎弓啊咧，該肚个一隻紅蝦公啊。知个意思無？彎弓，刻彎弓啊咧，該肚个一隻紅蝦公啊。知無？今下𠊎就講个意思分大自家聽啊咧。彎弓，刻彎弓，該肚个一隻紅蝦公啊咧。這个意思啊咧，就係春啊咧，telur番人講啊咧，春啊。彎弓，刻彎弓，該肚个一隻紅蝦公，該就係春了咧。哈哈哈哈哈。